หลายคนเป็นห่วง หลิ้นน้ำวันไหล มื้อวานนี้ อาอายออกมาเปิดใจ บอกว่าจะฮักษาโทรศัพท์เครื่องใหม่ไว้ให้เท่าชีวิตของตัวเองเลย สบายดี FC แฟนคลับ มาพบมาพ้อกันเช้ามื้อนี้ เป็นเรื่องราวที่ต่อเนื่องจากวันไหลมื้อวานนี้เนาะ ต้องขอทักทายสบายดี FC ทั้งใกล้และไกล บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว โดยเฉพาะ FC ของน้องอาอาย สกุณพร ลูกสาวของบอสนก พงศกร หลายคนก็สงสัย มื้อก่อนนี่เห็นโทรศัพท์เครื่องใหม่มาให้น้องอาอาย ไผก็ตั้งคำถามว่าเป็นเงินของไผ เงินของย่าลำ เงินของอาอาย เงินมาลัยจากพ่อพ่อแม่แม่ FC แฟนคลับพากันโฮมเงินซื้อให้บ่ หลายคนก็ข้องใจ แม้แต่ตัวข้อยก็ข้องใจเช่นเดียวกัน และก็บ่คิดบ่ฝันว่า มื้อวานนี้ในขณะที่หลิ้นวันไหล เฮาจะได้ฮู้ข้อมูลข่าวสารว่าผู้ใดเอาโทรศัพท์ให้อาอายเนาะ เป็นเครื่องใหม่ นั่นก็คือพ่อจ๋าเป็นคนซื้อให้เนาะ พ่อนก พงศกร จกเงินตนเองเป็นคนซื้อให้ แล้วข้อยก็เบิ่ง ข้อยก็แยกบ่ออกว่ามันเป็น iPhone 15 หรือว่า iPhone 17 ท่านผู้ชม เพราะว่าของข้อยใช้อยู่นี่มันเป็น iPhone อันน่ะ เป็น iPhone 12 Pro มันก็สิมีความแตกต่างเนี่ย คันว่า iPhone 15 16 ลงมานี่มันบ่มีแถบอ้อมพี้บ่ ทุกคน มันมีแถบอ้อมพี้บ่ นอกจาก iPhone 17 มันจึงมีแถบมาฮอดพี้แม่นบ่ อันนี้ข้อยก็บ่แน่ใจนะ iPhone ใดก็อย่า คันบ่แม่น 15 ก็แม่น 17 ท่านผู้ชม แล้วพวกเจ้าฮู้บ่ มื้อวานนี้ก็หลิ้นวันไหลนี่มันมีการหดนอกหดน้ำกันได๋ ผู้หลักผู้ใหญ่ก็ถามได้บัดนี้ แม่นอยู่ล่ะ iPhone ระดับนั้นมันกันน้ำได้อยู่ดอกเนาะ แต่ว่าหลายคนก็เป็นห่วง โดยเฉพาะคือย่าแตง ย่าแตงก็ออกมาถาม อยู่ไสล่ะโทรศัพท์ล่า เอายัดใส่ถุงส่ง เอาไว้แนวนี้เลยติล่า ว่าซั่นเด้ เออ ฮักษามันไว้ให้ดีเด้อ ชุดนี้น่ะ ว่าซั่น แล้วย่าแตงก็เว้าออกมาว่า อันนี้พ่อของเพิ่นซื้อให้ได้ ก็หมายถึงพ่อนก พงศกรดอกเนาะ มันก็บ่แม่นราคาน้อยๆ เด้ทุกคน มันจะอยู่ใน คันว่า iPhone 15 ก็จะอยู่ในราวๆ ประมาณ 20,000 กว่าบ่ คันว่า iPhone 17 มันก็ โอ้ย มันบ่แม่น 3-4 หมื่นบ่ทุกคนเอ้ย มันอยู่ประมาณ 3-4 หมื่นได๋เนาะ เพราะฉะนั้นล่ะ ราคาบ่ได้ถูกๆ เพิ่นก็บอกว่าอันนี้เป็นของพ่อเพิ่นซื้อให้ เห็นบ่ล่ะ ราคาส่ำใดก็ซื้อให้ และเป็นสีเดียวกับของพ่อจ๋าเลยว่าซั่นติ แล้วอีกคลิปหนึ่งทุกคนเอ้ย อีกคลิปหนึ่งก็หลายคนก็มาเจอแล้วก็มาถามถึงโทรศัพท์เป็นแนวใด เออ ว่าจั่งใด โทรศัพท์เครื่องใหม่ใช้ดีบ่ อาอายก็ตอบมาว่าใช้ดีหั้นแหละ ว่าจะขอฮักษาโทรศัพท์เครื่องนี้ เออ ให้มันส่ำกับฮักษาชีวิตของตนเองเลยว่าซั่น สิฮักษาเท่าชีวิตของตนเอง ชีวิตของตนเองจบ ก็จึงจะให้โทรศัพท์เครื่องนี้เป่เพไป คันชีวิตยังอยู่ ก็จะบ่ยอมให้โทรศัพท์เครื่องนี้เป่เพหรือเสียหายไปไสเป็นอันขาด อันนี้คือคำมั่นสัญญาของเด็กน้อยผู้หนึ่งที่มีต่อโทรศัพท์เครื่องใหม่ ซึ่งเป็น iPhone โอ้โห พ่อนก พงศกรนี่บ่ธรรมดา แบบบ่เว้าหยังยาก คันคือวงอื่นแม่นเนาะ เอาโซเชียลเป็นหลัก โทรศัพท์ลูกเพก็ออกมาไลฟ์สด โทรศัพท์ลูกเพเด้อ ไลฟ์สดไปสิไปซื้อโทรศัพท์เครื่องใหม่เด้อ เก็บเอาทุกดอก เพื่อให้มันเข้ามาเป็นผลประโยชน์ เออ อาศัยประเด็นตัวนี้ให้มันเป็นผลประโยชน์อย่างสูงสุด แต่ว่าวงเสียงวิหคของนก พงศกรบ่ ตอนไปซื้อเพิ่นก็ไปเงียบๆ เออ ไปซื้อเพิ่นก็ไปเงียบๆ บ่ถ่ายคงถ่ายคลิปอีหยังแหละ แล้วก็บ่บอกว่าผู้ใดซื้อให้เด้ หากะมาฮู้ 2 วันผ่านไป ท่านผู้ชมเอ้ย อันนี้คือวงเสียงวิหคนี่ก็ถือว่าสุดยอด เป็นวงเอื้อเฟื้อเผื่อแผ่ ตัวใดบ่เป็นตาเก็บก็บ่เก็บมา บ่หวังเอาผลกำไร บ่หวังเอาผลประโยชน์จากประเด็นเนาะ รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เป็นห่วง นี่ นี่ เพิ่นเอาเสียบกระเป๋าหลัง มา เอาม่วนอยู่ เขาจับเอา เขาอยู่ ดูหน้าหน่อยสิ บรรยากาศล่าสุดเกี่ยวข้องกับโทรศัพท์มือถือเครื่องใหม่ของลูกสาวอาอายของพ่อพ่อแม่แม่นั่นเองท่านผู้ชมเนาะ หลังจากที่คลิปเหล่านี้ถูกปล่อยออกไป แฟนคลับก็เข้ามาคอมเมนต์ต่างๆนานาท่านผู้ชม บางคนบอกว่าหลานสาวใช้โทรศัพท์สีเดียวกับย่าเลยว่าซั่น น่าฮักมากเลยอาอายว่าซั่นเด้ ท่าเดิม เธอเท่มากบ่าวอายว่าซั่น ย่าแตงน่าฮักเป็นห่วงหลาน ฮักจริงๆว่าซั่นเด้ ย่าแตงน่าฮักเป็นห่วงหลานสาว ผู้ต่อมาก็บอกว่าเยี่ยมเลยว่าซั่นเด้ ดูแลรักษาเขาดีๆเด้อว่าซั่น น่าฮักอีหลีว่าซั่นเด้ คนนี้บอกว่า ผู้ต่อมาว่าจั่งใดเนาะ นี่ ต้องสะพายกระเป๋าข้างเล็กๆจ้า ระวังร่วงเด้อ คล้องคอไว้ แม่นท่านผู้ชมเนาะ ไอโฟนนี่ คันระดับ 12 13 ขึ้นไปแล้วมันก็กันน้ำได้หั่นแหละ คือเฮาหดน้ำสงกรานต์บ่ย้านดอก แต่ว่าอย่าให้ตกกระทบกระแทกตกพื้นนี่ ดับ มันบ่คือซัมซุงเด้ ซัมซุง ออปโป ของจีนนี่ตก แตกมะเยะมะยะก็ยังใช้ได้คือเก่าอยู่เด้ทุกคนเอ้ย มันละเป็นแนวนั้นเด้ เดี๋ยวมาเบิ่งตัวต่อไป คอมเมนต์ว่าจั่งใดเนาะ เบิดละทุกคน คอมเมนต์มี 60 พุ้นน่ะ แต่ว่าสิหมดไวปานนั้น มันคือสิอยู่ลุ่มพุ้นดอกเนาะ คนนี้บอกว่าพ่อจ๋าน่าฮักที่สุดว่าซั่นเด้ โอ้โห ทุกคนเนี่ย ไปคิดไปฝันว่าบอสนก พงศกรจะซื้อให้ลูกสาวเนาะ เออ บ่แม่นสิคิดได้ ข้อยก็ว่าอยู่แล้ว ต้องเป็นบอสนกอยู่แล้วซื้อให้เนาะ คันบ่แม่นบอสนกสิแม่นผู้ใด ข้อยก็คิดไว้สองอย่าง คันบ่แม่นบอสนกก็สิแม่นเอาเงินเก็บของอาอายนั่นมาซื้อ แต่ว่าพ่อนก พงศกร เป็นคนที่มีสปิริตสูง เป็นคนที่มีความรับผิดชอบ ลูกก็คือลูก เออ บ่แม่นว่ายามใดก็ลูก ลูก ยามสิได้ผลประโยชน์ บัดสิเสียผลประโยชน์แล้วบ่ซื้อให้ลูก บ่จัดแจงให้ลูก อันนั้นบ่แม่นนิสัยของบอสนก สรุปรวมแล้วก็คือ เงินผู้ใดก็เงินของบอสนก พงศกร ซื้อให้ลูกสาวเพิ่นนั่นแหละ แสดงความยินดีกับอาอาย แล้วก็แสดงความนับถือมายังบอสนก พงศกร เสียสละทุกอย่างให้กับลูกคนนี้ได้ ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ ให้ทุกคนคอมเมนต์มาหลาย เพื่อให้ AI มันดันได้เด้อ สำหรับคลิปนี้ สบายดี